마냥 모든 것들이 즐거웠던 어린 시절, 우리 한번 생각해봐요. 그땐 아무것도 아닌 말 한마디에도 까르르 웃음이 나섰고, 작고 소박한 꿈 하나에 큰 사람이 될 수 있을 것 같은 순수함 그 자체였지 않나요? 아이들의 웃음 짓는 모습 너무 사랑스럽잖아요. 오늘 사운드스퀘어 라디오에서는 아이의 행복한 웃음이 느껴지는 음악들을 함께 들어볼 거예요. 기대되시나요? 첫 곡은 트레쉬 앤 벤스 마리노의 키핑. 천진함이 상상되는 곡인데요. 저 5살 된 조카를 볼 때마다 쑥쑥 컸구나 라고 느끼게 되는데요. 개구쟁이처럼 장난도 많고 웃음이 많은 꼬맹이어서 어떤 사람이 되더라도 사랑을 많이 받을 것 같다는 생각을 해봤어요. 지금처럼 그렇게 씩씩하고 밝게만 컸으면 하는 바람이에요. 결혼을 하신 분들에게도, 결혼을 준비하고 계신 분들에게도 아이는 희망이지 않을까 싶어요. 다음 곡 들려드릴게요. 나쉬 레귤러의 릴리안. 어릴 때의 저의 기억을 떠올려보면 말을 안 듣거나 엉뚱한 행동으로 부모님께 혼난 적도 많았어요. 하지만 혼난 뒤 엉엉 울다가 지쳐 잠이 들어 있는 제 곁으로 슬며시 오셔서 머리를 쓰다듬어 주시고 맛있는 간식을 준비해 놓고선 깨우시던 엄마의 마음은 더 아프지 않으셨을까요? 사랑의 깊이를 가늠할 수 없을 정도로 마냥 사랑받던 아이 때는 그걸 몰랐지만요. 이어서 들으실 곡은 스캇 로스의 해피 데이. 아이의 눈으로 보는 세상, 아이 때 느끼는 감정은 사실 우리들도 다 알고 있는 것들이죠. 아무것도 재거나 따지지 않았던 동심의 그때로 돌아가고 싶다는 생각 해본 적 있으실 거예요. 하루 종일 뛰어다니느라 땀을 뻘뻘 흘리고 흙먼지 가득 묻힌 채로 행복했었던 그때 말이죠. 참 많이 웃었던 거, 마냥 즐거웠던 거 한번 다시 떠올려봐요. 전 지금 갑자기 해피해졌거든요. 우리 같이 아이처럼 마음껏 행복해졌으면 좋겠어요. 계속해서 다음 곡은 물감 상자의 별그림, 달그림, 널그림. 동그라미 그리다 아빠 얼굴 그림 아이처럼 밤하늘 떠있는 별을 손끝으로 이어가다가
아이들이 커가면서 제일 예쁜 순간이 언제냐고 물어보면 곤이 잠든 모습을 바라볼 때라고 진담반 농담반 얘기하기도 하는데요. 저도 어린 조카를 재울 때 참 많이 애먹었어요. 좋아하는 겨울왕국의 레드골을 반복해서 들려주고 동화책도 읽어주고 토닥토닥 그러다 겨우 순간 잠이 들어있는 모습을 보면 또 그때는 천사가 따로 없더라고요. 아이의 웃는 모습만큼이나 예쁘게 잠드는 모습을 떠올리게 하는 곡 같이 들어보셨는데요. 오늘 준비한 마지막 곡은 댄 파스턴하게 My Child Sleeps. 아이의 꿈속은 아마 예쁜 색들로 가득 찬 동화 같은 세상이지 않을까. 맘껏 뛰고 날아다니고 깔깔 웃음 짓는 그런 행복한 순간을 꿈에서 깨어났을 때도 느끼게 해주고 싶지 않으신가요? 지켜주고 싶어요. 아이의 상상의 나래와 희망들을요. 그 모습을 함께 만들고 추억하는 시간들은 정말 무엇과도 바꿀 수 없을 만큼 소중할 거라는 생각이 들게 하는 곡이었습니다. 지유와 함께한 사운드스퀘어 라디오 이제 마칠게요. 오늘 들려드린 곡들은 뮤직플러그 홈페이지 www.musicplug.co.kr에서도 다시 들어보실 수 있습니다. 행복한 웃음 짓게 하는 사운드스퀘어 라디오 다음에 만나요. 마음껏 웃는 한 주 보내세요.